నమస్తే అన్న, అందరికీ నమస్కారం. కువైట్లో కొత్త చట్టం అమల్లోకి వచ్చిన తర్వాత కువైటీ ప్రజలు కావచ్చు, ప్రవాస డ్రైవర్లు ఎవరైతే ఉన్నారో జాగ్రత్తగా భయంగా అయితే డ్రైవింగ్ చేసుకుంటూ ఉన్నారన్నమాట. అలాగే దీనికి సంబంధించి కువైట్ ట్రాఫిక్ డిపార్ట్మెంటు సంచలన ప్రకటన చేసింది. వివరాల్లోకి వెళితే కొత్త ట్రాఫిక్ చట్టం అమల్లోకి వచ్చిన తర్వాత ప్రధాన ట్రాఫిక్ ఉల్లంఘనలు గణనీయంగా తగ్గాయని చెప్పి ట్రాఫిక్ అధికారులు నివేదించారు. ఇది కువైట్లో రహదారి భద్రత మరియు డ్రైవర్ల నిబంధనల పాటింపు పైన సానుకూల ప్రభావాన్ని చూపిస్తూ ఉంది. తాజా గణాంకాల ప్రకారం కొత్త చట్టం అమల్లోకి వచ్చినప్పటి నుంచి రెడ్ లైట్కు సంబంధించిన ఉల్లంఘనలు 63% తగ్గాయని చెప్పేసి, నిర్దేశిత పరిమితికి మించి వేగంగా వెళ్ళడం 65% తగ్గాయన్నమాట. అలాగే రెడ్ లైన్ క్రాస్ చేసే యొక్క ఉల్లంఘనలు మనం చూసుకుంటే కానీ 63% తగ్గాయి. అలాగే వేగంగా వెళుతూ ఉన్నవారు ఎవరైతే ఉన్నారో ఆ యొక్క ఉల్లంఘనలు మనం చూసుకుంటే కానీ 65% తగ్గాయి. ఈ గుర్తు ట్రాఫిక్ నిబంధనలు పాటించడంలో పెరిగిన తగ్గుదలను ప్రతిబింబిస్తుంది మరియు సవరించిన చట్టం కింద ప్రవేశపెట్టిన కఠినమైన అమలు చర్యలు జరిమానాల ప్రభావాన్ని హైలైట్ చేస్తూ ఉందన్నమాట. రహదారి వినియోగదారులందరి భద్రతను నిర్ధారించడానికి వాహనదారులు ట్రాఫిక్ నియమాలు పాటించి బాధ్యతాయుతంగా వాహనాలు నడపాలని చెప్పేసి అధికారులు విజ్ఞప్తి చేస్తూనే ఉన్నారన్నమాట. ప్రస్తుతం కువైట్లో అతివేగం కావచ్చు, రెడ్ లైన్ క్రాసింగ్ కావచ్చు, నిర్లక్ష్యంగా డ్రైవింగ్ చేయడం వల్ల చాలా యాక్సిడెంట్లు అయితే, రోడ్డు ప్రమాదాలు అయితే జరుగుతూ ఉన్నాయి. ఈ యొక్క రోడ్డు ప్రమాదాల వల్ల కొంతమంది అమాయక ప్రజలు ప్రాణాలు కోల్పోతూ ఉంటే మరి కొంతమందికి కాళ్ళు, చెయ్యి అంగవైకల్యం కలుగుతూ ఉందన్నమాట. దీంతో ప్రస్తుతం కొత్త చట్టం అమలులోకి వచ్చిన తర్వాత పెద్ద పెద్ద ట్రాఫిక్ ఉల్లంఘనలు ఏవైతే ఉన్నాయో అవి గణనీయంగా తగ్గాయి. కువైట్ ప్రజల్లో మార్పు వస్తుందని చెప్పేసి కువైట్ చట్టాలను పాటిస్తూ ఉన్నారు. అలాగే ప్రస్తుతం పాటించకపోతే కానీ జైలు శిక్ష ఉంది, జరిమానా ఉంది. అలాగే వాహనాన్ని స్వాధీనం చేసుకుంటారో, అలాగే డ్రైవింగ్ లైసెన్స్ ఏదైతే ఉందో దాన్ని కూడా సస్పెండ్ చేస్తూ ఉన్న నేపథ్యంలో కువైట్లో ఉన్న ప్రజలు కావచ్చు, ప్రవాసులు ఎవరైతే ఉన్నారో కువైట్ ట్రాఫిక్ చట్టాలకు లోబడైతే డ్రైవింగ్ చేస్తూ ఉన్నారు. కాబట్టి అందరూ బాగుండాలి, అందులో మనం ఉండాలి. అందరికీ నమస్తే అన్న, జై హింద్.